哎呀呀，各位聽眾，哎呀，死人面 Skype 個開，閣再歡迎人到底來收聽，變得好嘅咧，正嘛？這禮拜我係完完全無問題個，我人嘅注意個完全無問題個，所以人一旦看到咧是，我不做咩啊？我有啲 confused 其實小嘢。這禮拜我特別嘉賓咧，我欲介紹一聲啊。我是老趙，幫我撳啲歡迎，特別出聲就係看到呢邊啦。啊，攞特別講話一樣講緊嘅出嚟，特別講話，你個個喵，來出聲，個喵嘅看到呢邊。 Hello，係個喵啊？嚇！你叫你咪剪起你喙。大家好。啊，真係謝謝係。伊個咪唔知啊，OK，會會。了是閣有啊，烏珠比烏自擺上家啊，自擺包。 Hello，大家好，我是烏珠比烏自擺加了的名，不是我的。你著紅紅按呢，這 BJKK，啥物係呐 SRB SBM 有。無伊著紅雞了，就伊著紅雞。這是常在呢嘛，把你變變嬪妃啊嘛。哦。嘅無久欲變貴妃啊，楊貴妃。了閣有閣有啊啊啊半啊鹹水甜。 Hello，大家好。啊，你無開 video 啊，鹹水甜。啊，開咪啦，我面愛看。有啦，都看著看著惡性奶奶啵。啊，咩是惡性奶奶？你歡喜咯，夠你 camera 開起來，我咪看到你惡性奶奶啵咯。了閣有閣有古靈精個對，古靈精睏起來，Australia，我 kick 伊出啊。啊！無都無出聲，咱我我咱咱同伊講嘅古靈精，但是你當無聽到，特別是就是睏起來，睏起來就是 kick 啦。OK，那當今閣有香哥，歡迎，怎無開小英香哥？Hello，Hello，大家好。無，唔係。唔係啊，OK，看咱們去啊，OK，咱們睇出，兩時閣有啊，即啊，閣有英國小歡迎，講5分鐘。 Hello，唔是5分鐘，5秒。5分鐘啊，5分鐘。你覺得 maybe 無看著攏攏笑嘅時候，所以看著攏笑嘅啦。你，別緊，嗱，這是小北京人寫去跟嘟的呢。人落出來唔知伊節目落出來按怎樣，你都袂去幫去過個個。OK OK，這個禮拜呢，我人都會介紹我來特別嘉賓，第一特別的嘉賓就是毛毛菇，歡迎毛毛菇。大家好，大家好，食飽無？食飽無？食飽了，啊，等你煮。然後閣有閣有啊，等你。等下，誒，actually，actually actually 嚇，actually 我係緊張。 actually 我係 spotlight，我們就係知啊，伊 record 是 record spotlight 嘅，知啊。actually actually 啊，明講明明當叮當，鏘鏘咚咚咚咚叮叮啊！中國叫幾年歌了，今年。誒誒，這你都無 play 歌，直接都 record 咚咚鏘。啊，無 play 啲咩？有嗎？大媽唔是有。有啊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 有有有有啊有啊有有。啊，頂大媽你佇橋裡嘛會是？哦。了啊，是我喙度無 chap 無？哦，chapstick 等陣。了啊，等陣吧，嗬，還是講是啊，毛毛菇出名紅喲。Red already. Not yet 咧。 Not yet，但邊次過個個紅嘅話，哇！會啊會啊。啊，希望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 。你欲紅按怎啊？你欲紅甲咩來無哪？紅個烏青咯，老母哪是白啦，紅到發紫啊！紅到發紫啊！彼個是唐人話 translate 啊。發紫啥物意思？紅甲變變白白啦。哦，紅甲誒，冇事。啊，烏青結血啊！誒，了了，會講看啦，你按怎會按怎？OK，咱咪講，咱咪別講講先。你你若是候你內開無聽著過毛毛菇紅的啊？誒人啊，欲知講這邊是毛毛菇做啥物物件紅，嘛欲講下先毛毛菇講下你最近這新的 project 啥物？你幾時 start 的？我最近 start 一個家己本身的煮菜的YouTube channel，伊名做 Blind in the Kitchen，上甲英國中定定講的斜命人佇廚房。啥物廚房？叫廚房的咩？廚房，廚房，灶跤啦，灶跤。斜命灶跤。無啊，對你講講斜命人佇廚房嘛，我聽了，嗯，好聽。灶跤啦。廚房做啥物？廚房嘛，廚房嘛。廚房是市都啊，是台都個廚房啊。掉多啊！我是到舊年十二月，12月頭，然後放起頭一個 episode，然後到今仔日當今是6月咯，啊，總共有34集咯，參埋今日放的啦。你是到底佗落去？到底佗落去做？我到兩邊做，較濟是佇Alex 的 kitchen 位做。不是啦，人講你到底佗放你接吧？哦，你佗落放啊，放佇 YouTube 的位啦，嗯，愈調位啊，是啊，愈調的。 YouTube 咧，按怎揣著你的 channel？按怎揣我的 channel 就是拍 Blind in the Kitchen，Blind in the ，No，毋是 Blind in the big room 啊。 No, that is 福建話。這啦，英國中教我講的嘛，斜馬人佇廚房嘛，我就袂會記這句話。你講啥物？啊，來，我講 explain 者。啊，了了，怎你講廚房的韓國中？廚房咯，我感覺是對本咯，毋會講是廚房嘛，所以咪講廚房咯。廚的，這啥廚的廚呢？都無相關。我都有。廚是煮菜意思，廚廚廚房。廚房啊，廚房啊。有四個 ASMR 啫，了了個啊，無了了，你做咩事曉風險？你想著欲欲做煮食的 YouTube 咩？哇！這個話題講來啊，長咯。要緊我規個節目你講。慢慢講。本本本身啊，油腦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 是無啦，油腦是無啦，事實是講真正正的理由咧，就是講是我厝的頭家每日定定佮公司相罵啦，公司相罵了罵罵罵了，轉來咧就是就嘛佇共我硬硬硬硬硬啦。誒，人嘛想一個出頭路，testing 看啦。哦，出頭路意思是講我想下，你彼邊會做趁趁接食做啊，做新的接食對哦，對哈，了本地本是講有，唔過早早時我都做 Facebook Live 先嘛，對 live 先嘛，了感覺就講誒。會打成啊是生毛淡薄了嘛。啊，打你知打生毛，講就打生毛是攞在出單的時，你舉你米冊吼，去揪你塗你身軀吼，你掰開彼個米冊內面有一條毛的吼，就是講你有出單了。嗯，毋對，你雞雞毛按怎有吼？你就愛舉你粉摻卵卵，你就較會調伊個雞毛出來。毋是雞雞毛來咩？成是毛來，講成一條無頭毛。呀呀，所以所以是毛來，雞毛，哎喲，sorry sorry sorry，伊是舉鴨卵，調佮麵粉。哦，毋是米冊啊。酥咧共食，無啦，酥咧共食哈。哦，我夾毋對啊，我是夾肉油去攪米冊。啊，彼个毋是肉油攪。一出來出來白出差不多一個結一一碗屎。OK，就你講你灶跤。嚇，個灶跤嚇。係了了了，OK，所以你你你是講做工無歡喜本啊，了欲揣看別个別个辦法做，了你是你還是個已經佇佇啊面冊啊邊 Facebook 位等等，我有看你煮食是有做 live 嘛？做毋是做 live，你你煮食煮食，你有 edit 我有煮食本，啊，我有 edit 本呀嚇，但是無。無拍算咩？就就小愛做做做，係呐。嚇，對對，愛做做做小，了閣有彼个 app 的物件，因為我 download 我買真正一個 app，but in the end of the day，伊有咧物件用，有咧物件袂用，做出來物件袂袂 perfect 啦，袂滿滿足我。袂滿足。了看了怪怪嚇，看了怪怪，按呢款啊，了到甲呢，這个 start before start 愛做的時，哎呀，本是滷啦，滷啦，滷啦，咁樣滷啦。啊，哇哇，怎麼做？係啦，滷啦，滷啦，變成福建啦，係啦，真係幫我機器啊，打個個成錯毛啦，呢種啦，嚇，了個個舊及小就會啦，比較多咯。特別你都無夾福建話，哎，真係無講啊，有有當時你都參參。等我看，我看，我欲幫看，這這落掉啦，這是 blind。看著。 In the big house, big room, OK 啦。Blind in the kitchen，嗱啲字咧。Blind in the kitchen，吹哈嗱，看著，攏看著，攏看著這。看著，看著，看著。 Blind in the 灶跤。哇，這個。欸，伊個 subscriber 啊，較濟過我。邊個 OK？啊。 3.89啦。啊，咱欲做，咱欲做下，咱欲做下，伊當面你要緊是欲去話十千啊，阿弟。免免，我無貪心，我愛 view time，我愛 view time。要 view time 就愛看個了，放來看。哇，好食，我菜杯，我菜杯。我菜杯水。等陣來看。哇，music 係 Thank you，Thank you。這特別看個了，無可能無 view time。有好了哦，看要。啊，水有嚟。 Welcome back to Blind in the Kitchen。哇，新的麥哦。來 Blind in the Kitchen。Today got special request from my friend，有特別的 request，他要我煮這一道菜。It's a request from my friend that he want me to show how to cook。本是早早時我是 start 做福建話聲嘅，然後然後來大媽就你講，你福建的pop 是講伊的 pop re pop view 無講真正濟。啊，啥物 view？啊，了，就是講觀眾啊，比如檳榔為本好，你佇外國本好，伊袂袂袂驚，有啦，袂銷，伊袂驚哈，伊袂銷甲按呢。對對對。哈，所以了，我我就愛improve 淡薄，我加淡薄唐人話。了後所以看啊，有一幫的是頭家定定叫我講，抑是學地拄又叫我講去去福建話捌，毋是講我莫去，我去了我感覺著我 view 是真正少，啊甲 maybe 有十人，抑是20人按呢款 per episode。嗯，所以我是想咯，想淡薄人講嘅咯。對對對，袂驚所，會會趁你，會趁你，每次佢就講到對去紅毛佮 Mandarin，都是咱白白做你英文咧。無無無，就紅毛佮 Mandarin 是 OK，但比那個摻淡薄福建話，我感覺著閣較 perfect。摻摻啊！摻摻有講，這是講毛啲，我成日有幾若 review from 啊印啊印尼，伊人講啊印尼印 sorry 印尼印尼印尼人啊，伊人講欸聽了真正歡喜哦，閣會聽著福建話者，欸閣會聽著唐人，閣有紅毛，但是閣會番仔話走出來兩句，啊，所以較摻摻咯。摻摻過，我有看過幾若個較較出名的這個煮食的啦，伊伊是完完全啊，這是完全了是講完全，甲了是講紅毛話的。了我聽伊的 terms，上個歹勢下，甲人講，彼个流菜我到底閣袂曉讀過。流菜啥物？炒菜閣一支物件。煎絲？毋是，彼个。菜叫咩嚇？煎絲啊！菜的白白叫殘啊！殘啊！殘啊！嚇殘啊！鼎流鼎流，是啊，鼎流鼎流啊！無我無叫鼎流，叫煎絲喎。哦，阮叫鼎流的，你留意起來嘛叫鼎流啦。哦，煎絲，彼是叫煎絲。哦，煎絲啊，我叫鼎流啊。啥物是煎絲，啥物是鼎流？煎絲是啥？是炒炒菜煎絲，你鼎炒菜你鑊鏟。欸，這鑊鏟。你叫咩？對對對，叫咩？係咪啊？Spatula spatula spatula 啦，啊 spatula spatula 嚇，我我我前邊真嘅，我係咩嘅？就是講咩？哎呀，你看。有啊，覺得嘅。我知啦，spatula，特別我啲啲了。特別你叫福建話，那叫剪絲，唔是叫剪絲？ Hello，啊，剪絲啦嚇。啊，你個要講話嚇。 Hello，這裡是剪絲。啊，我就哦，英國叫乜叫剪絲啊？英國叫是福建人嘛？哦，了了，碇流呢是碇流是海南啊，潮州話。潮州話。啊，是咩碇流啊？在吹膀胱。膀胱哦，哈哈哈，對。哈，在吹膀胱了咯。對對對。所以啊，你講伊伊嗯。這這伊伊人講甲真正 pro 咯，我感覺著，我感覺著，哎喲，較 serious 啊，所以我感覺著，我莫做甲按呢 serious 咯，做甲 friendly 淡薄咯，按呢款行咯，了就是行行後，啊咯，電腦我就講了啦，邊咧個電影是，按怎講，共我拍檔按呢款咯，無我本是無物件的啦，講真啊。哦。你是無物件是，你都你是無物件，啥物物件無物件？無物件出來機人啊！哦，這是頂刀是 before 你做的事啊？啊，對對對，早早做 live 的時，本是無物件無物件的嘛，了本是講，哎呀，來到這邊的福建啊面就出來，死啊，袂曉緊啊！啊，死煞按呢嚇！啊，死煞按呢款啊，就行出來先咯。了了過後了，嗱，阿媽當今我讀伊出去的這個牛靈芝，了做點點啊啊，因為伊本身本做這行的嘛。哦哈，伊做伊做閣較大。啊，伊做的閣較大，佢 more than 1 million 了。嗯。OK，了伊個點點起，加人家咪 press 咪 press 嘛。嗯。誒，人嘛共我講，哇，你有這個莫賣點。伊有講我一個一個賣點，啊，so try 啦，try 啦，了我講你予我半年的時間，所以 that means 就是2019年6月，promise 講6月的時，我講你予我時間12個月，OK，我就予我 ready 了，我 get 好我物件了，了testing 看做 editing 的物件，看我做著袂做著，啊，so 來啊咯，來12月就來啊咯，嗯。你你你嗱，這間嗰個一個背機咯，電腦啲教會就咪講啊，做啦做啦，啊做啦做啦，一擺啦，啊。啊，無你你你會你做得偌人啊偌人，你 editing 嘅時候，你做你做 editing 嘅時候，你按怎按怎 edit 呢？別人是講，我 editing 看到按怎 edit 嚇。無無，但我 editing 佮汝人做 editing 是完全無相。汝汝人 editing，汝人翕了攏。就是轉去 computer 內邊，對，你 Mac 內邊位，了你慢慢 trim 呢，by second by second，你會很水嘛，對毋對？啊，哈，我特別我我當時就到啲 computer 啊電話。哦，我完全是用第一古早的 method，就是講我會 send signal，我打 Alexa 卡，start record。了嘅時，我覺得哦，伊做伊是你 remote control 係啦，是你 remote control。啊，對對對對，了了我我就是電腦內面，我就愛想好我愛講啥物物件。了你有共講變成 A 啊 ICI，你翕這啥物物啥物嚇，了個立一卡。無啊，我我伊伊都係予我一個 signal，伊講 ready。我知我知，你都欲共講伊欲翕啥物嘛？你都欲知，你欲共講你欲伊翕啥物計？啊對對，伊個 camera 就都愛照條打落，所以我講 OK。有啊，當時我聽到你，當時我聽到你講，嚇來來翕這翕這翕呢。伊 boss 啊？咩？無啦。這邊這邊，這麼拍這個，這樣這樣拍近一點，近一點。無啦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 。了了了特別毛毛菇算好料啊！我是捌看過，我是家己親身捌看過伊長條、現條翕的啦。哈哈，你講下，你講下來。特別是大，伊是大位位的嘛？哦，來講下，你講下。所以都好食咯。所以啊，你講伊勁真搞的，所以伊伊伊是啊，伊是就講教教教這個 Alex ICI 有講話啦，是講講好時啊，就翕啦，特別嗬，伊一部好了，就是講後面就有真濟項物件哈，伊是 one take 嘅，伊 one take 呢搞掂嘅，哈，伊敢若有一個 one take 呢就搞掂啦，所以伊就是去做伊 edit 嘅，所以無啥普通人漢呢，伊直直愛做 profession，profession 真濟。啊，我這邊嘅面無好看，啊，翕這邊嘅面，啊，我這邊頭毛線，閣比扣頭毛濟。你特別伊翕嘅是按怎共共 ICI blend 呢？按怎 ICI 會知伊立咯，定早時無通立伊立塗跤啦。壁啊，壁啊！伊是愛立，伊是 Alex 愛，唔係 ICI 是愛愛徛較歪伊啦，所以伊個立佇伊跤，所以伊立佇伊跤是就 start 咯。啊，所以我知你咪是特別 pre plan pre pro pro 講，OK，我當我講欲做啥物事，還是做一對了，你伊你做啥物就翕，你做啥物就對啊。伊是毋知咯，maybe 是樣。啊是攏共你心理相通啊，個了。對對，伊共伊伊共伊兩人對。對，แล้ว所以個若立伊的跤，你立 ICI 的跤就 start，了立嘅就會閣再 stop，你看下閣再翕一個，第一個 control，第一個你看，係你無 control 嚟，totally 啊。然後伊個 every file every single file 伊會排隊入去我的 handphone 內邊的，伊就是愛用 sequence 的咯。所以我 edit 的時就是 one two three four，按呢款一頭行落去到到 last clip that 我做咯，按呢款。哦，袂袂，所以你你 edit 是你對對，你翕的是你對對調，你欲 edit 的的的 sequence 是像的。對對對，然後。彼個是 for 早早的15集到 maybe 第一集到15集咯。所以當今我較 pro 淡薄，我會閣較入嘅一個 memory，即是講你看我 opening 的時，無可能我做一半咧，我佇邊切符啥物物件哦，彼個 shortcut 的物件，所以我我會翕到一半咧，我家己心內面知講，是到第幾個 clip，第尾第七個 clip 是做到這個物，所以我就 avoid 第七個 clip，我也第七。擺伊頭一個佮第二個去，按呢款。啊，所以我共 combine 共了起來，然後共 import，呀，按呢款。所以你是成個，你使去學，你使學 preview 先可能看到。了，你欲先你 B roll 咧，成講你你講話講話講話 introduction 咧，是會去翕去第七個 clip 是做好咧，是可能看到淡薄，可能可能幾件啫。就是滾安排爾咯，這是講煮好的物件，交去上面時就是照遐翕咯。了我我when 我去 edit 的時，我較拖到對第七個 clip，到對第一個 clip 咯。哈，走伊 sequence 淡薄咯，但係是第七個是無了的咯，我冚掉了。第六就是佔我第八去咯。你用咩？你用啥物 software edit？我用 iMovie。啊，我無用 iMovie 咋。我用 iMovie 對。 iMovie 的的彼個Universal Access 按怎哈？伊會用用喙講，伊會讀出來予你聽。哦哦，加了伊 voice over 加了會，surprisingly 加了。 Apple 就好嘅，Apple 特別。對對，然後我去也我好似我電話歹嘛，然後我是有影是早早去咯，我我啥物物件攏袂做。哈，然後所以叫 Alex 也 Alex 伊 Android 來做，哇，小氣。氣喘。氣喘我做無路，了掠無球這種的了，fed up，真正 fed up 的哈。哦。我欲問你，你用 iMovie edit 你的 video 時啊，你你有揣，你有注意無？你你的 video 若是煮長啊，iMovie 閣煮煮慢。會咩？啊，我我嘛是我用 iMovie，趁啊我想欲，我想欲換去用 Final Cut Pro。特別無啦，伊佇電話 iMovie 毋是佇 computer iMovie。哦哦哦哦，OK，你用電話爾。哦，無相的哈，我袂，我我無，iMovie 較較簡單啦，較啊較簡單。特別我用我的 iMac 的 iMovie 做啊，伊若是較加較30分鐘啊，伊真正慢啊！你做啥物 editing 啊？伊伊 rendering 是真正慢，伊伊做慢。我想 Final Cut Pro，特別 Final Cut Pro 真正貴哦。得咯，貴299，你毋是啊？呵，無啦，較較貴個啦，我想好玩啲啊！唔知299幾個 package 幾個幾參加了咩？三百三百半啊！我想。貴咩？特別特別，I think native 啊，shot native。伊予你free 嘅 trial 是90日爾，了你就欲買了。你若是愛哎呀，我未看到 software，because 我啲有我唔知 software，伊規類，即你就我想講真正貴，所以我無買過。我用無貴啫，我頂。我未看到伊價錢，我怎看到伊價錢？就你有一擺你教我，我問你 about 這 software 嘅，一你教我講你會 blind 些 friend 用到這個 recording 嘅 software，你會記哦，Mixfield 啊，是啊，Mixfield 嗰是 Mix Pro。Mix Field，呀，你教我講咧，我去 download，我去買，I think 59塊 USD 啊，啥物來嘅？我買啊，我買咗。伊是 edit 嘅 software 是係咪 software？ No，你 combi 嘅嚇，combine 呢。啊，做咩做咩用咧？Mix Pro 啊，Field Mix Pro 啊，因為早早嘅時是麥嘅 issue，麥嘅 issue 因為我冇叫啊，英國中教我 testing 過啦，伊嘅這個你未去用呢？聽耳啊？AirPod 啊，AirPod 佢未未未用嘛？伊個video recording 是袂用 AirPod Bluetooth 麥嘅。啊。啊，所以我 give up 啦，了就是講無 Bluetooth 嘅麥啦，我等下用 cable 嘅時候真正艱苦。特別 cable 較較平喎。是較平咯，是較平。但係問題是，iPhone 嘅吼，真少揣著啊。欸，特別我看到你用啊，你用。我這個是我本買買買幾年啊，買啊個買有半年較加了，我無也出來用。我早早我鬥袂鬥。鬥了伊袂 connect，唔知係咩意思。我買這支是Audio Technica 嘅。特別你買這支是你插，本是插到啲 iPhone 啊，啷嘅？你插 iPhone？所以伊有無像，特別啊，我唔知咱無講到下這個。我本是啊，伊個 mic 是到啲 iPhone 嘅啦。你 iPhone 是 iPhone，你就帶 adapter 啦，個插，還是用伊是 Lightning 嘅嘛？對，愛個 adapter。 OK。 adapter 咯，adapter。啊，所以我本想我直接我把你買呢啊，這個新呢我你買，伊是有三個 ring 嘅，伊三個箍，就是伊插一支有呀，伊個個隻有三個箍哈，你是伊三個箍來講下，伊一個是麥啦，這是 stereo，這 left 這 right 啦，stereo 這個，所以伊到 iPhone 嘅下，伊就你。這隻 microphone 那是伊毋是專門做 iPhone 的啦，特別當然較普通的啦，你就欲買伊 adapter 咯，伊叫咩 TRS to TRRS 的 tip ring 啊 tip ring shield 啊 TRS to tip ring shield，所以你若是揣著啱的下，你會你有伊會啱的會麥對插落去用，特別你當然會用啊，你 Audio Technica 會用啊嘛，會會啦，特別你叮當就有的。你做咩送遐會去？你揣著 adapter 啊？無無，揣著 adapter 對嚇。啊，對，你 adapter 就是，予你是 lightning 去，這毋是插你電話來啊？就是 lightning 插電話來啦。問題是咱買彼個麥的是，伊就著愛過兩條喎，因為麥的是敢若一個烏色的 ring 嘛，咁你就著愛閣接嘅一個就是 normal without 麥的。對對對，伊是，這是講哈，伊是其實是你會使你若是買，你就會買彼個，你欲用麥來講，你就欲買一個 adapter convert 去 iPhone，because 你麥的 position 佮伊个 iPhone 的 position 無相，所以就欲 adapter 嘅線伊個位去。啊，對。對，會線過去。你當今你用的啥物？當今你用的是按怎 Audio Technica 一頭插入去你的平常 iPhone 的 adapter 對啊？無個怪過個一粒大頭個。哦，你聽大頭啥物啊？應該是咯，一個 Y jack 咯。 OK OK。啊，哦，Y jack 是毋是 split 你 microphone 佮你？對對。哦，OK OK OK OK，headphone 佮咪 OK OK，明白明白。對，啊。所以按呢看到做了我。有你咪是日日直直 try，直直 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 try 呢咯。 try try，佢想講我 battery 歹個，想講彼個 microphone 的 battery 歹，我換幾若粒。啊。啊，了原來是內面的 connecting 咯，你就是講插毋著，伊就是誠 sensitive 了的，伊袂驚。你當今你用 audio technica 你歡喜哦，滿食。歡喜啊，歡喜啊，滿食啊，滿食啊，滿食，滿食滿食。聲個水，聲個水，聲較水，了伊較緊較無呢 echo echo。啊，你講講嘅聲。對對對對對。欸，我毋知啊，because 嗱我我咪你家我咪你家買一粒本咪你家啊，美金是50箍啊。伊本是伊是予我專門，你這是專門啊，等你人哋一千嘅嘛，等趁一隻鐳是我對面，你對去是我買一粒你，你嗯，伊嘅麥是一頭插入 iPhone 嘅空，特別 of course 特別有彼個，有三個，有啊你插來 iPhone 插來嘅三個 adapter 啊，對對，是三個 adapter，你你你 basic adapter 嚇。你插啦，嚇對，你插喺落去就會用嘅，伊麥就會用啊。哇！是講問題是你袂聽伊 headphone 啊。但是講你成當今你用嚇，I think 你特別你免聽 headphone 嘛，你落掉是。我免聽，我免聽，我免聽，我無聽，我無用著嚇。等我看，可能看這個人，無毛顧免看，我對錯你幫啊。哦。咧。這是伊叫做我一票是叫做 Deity 啊，成個人講嘅 Deity D E I D Y，我把你個買呢，張輝把你個來呢，我把是啲 test 掉。嗯嗯，那伊是伊是係咪 direction directional mic，還是 omni？伊是 omni。 omni。伊是 omni，特別較濟 lapel，較濟咧 lapel mic 啦，是叫做 lavalier mic，較濟本是 omni 嘅，because 按呢我身軀嚇，伊上 directional 來講嚇，伊無伊袂 pick up 到你身軀，但是到佇你喙嘅嘛。 OK。所以若是你你買另外一個辦法咧，就是會使買 shotgun，會本使 shotgun 到到佇你的 iPhone 的位啦。特別伊伊講較麻煩啊，我感覺就你用這個較好，這個。哦，我感覺這個較好，但是 shotgun 的來講，哎呦，你該拄了一支你頭。啊，就拄了一支對，你有領就是拄爛啊是。哈哈哈。了，啊了了了，啊別人咧，別人攏有有成日講 curious 啊，會話按怎伊伊會做這個這個啊 YouTube channel 呢？尤其是咧，捌拄過捌拄過毛毛菇的人。困起啊，個啦人，OK，good night。未困。我唔捌拄過，我講有主角。嚇，我我捌看過伊，我捌看過伊翕了，所以我所以我無咩物件問。特別你欲想欲寫人聽，講伊按怎伊會成個伊會 behind the scene 呢？啊，behind the scene 嚇，我人是 behind the scene 嘛。嚇，了了你，伊都毋是。了你你啊，你無啥講嗯，到底做伊 assistant 的呢後尾？我那個了是 ass，哇，彼一日伊夠有面咯，我的 assistant 啊。我共你講下，多謝 episode 我俾佢，多謝 episode。啊，煮啥物物件就煮啊，煮煮螺愛五個 assistant。哇！煮一個螺呢就五個 assistant 有夠面子嘅，嗰一個是阿摩國家來的人。哇！佢應該坐我看得上嘛。啊，彼個是敢若坐咧看手機爾啦嚇。啊！了鹹水啲咧，鹹水啲，你物件問啊？問是講啊，我我看伊切腸哦，一咩咯？啊，頂次是個 action 咯，噠噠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 噠，快咯，action 咯。我記得唔敢講咧咩，我該切掉的手。我我一個我一個日本仔朋友蹛加拿大的看著，你是就出鏡。會感覺你有佇大陸先講我切蒜頭，然後我欲切幼幼啊，我都毋知看的，我我用我我是欲知是你按怎清物件，because 你你若是欲清物件，你是欲看偌濟偌少，按怎會？I think 有時 audio 會會 scale 的。伊都無用 audio scale 咧，伊是用伊彼一支彼一支物件啊嘛，伊彼一支物件，伊發波，伊彼一支發波。來啦，每一款每一款。 OK，我好一支發波咧是一支湯匙，就攞逐逐擺用做 pastry 用嘅，所以伊嘅 measurement 是is a 10 gram for 1 tablespoon，so 細粒就是 5 gram，so 我無用隻 manual 嘅辦法咯，所以若是講你愛150 gram，我無用一百只是講15湯匙，無150 gram 嘅物件咯。哦。 Yeah，so 你知有 electronic scale 啊，會講嘅。有伊有會講話，有有有話，even for 彼個 test temperature 嘅本是有。哈哈，thermometer。啊，thermometer，伊本共你講話有有濟，啊你當今你你有啊？你有你講 thermometer？無無我無我。你當時用你就你自己插插入去。沒你有捌你有捌著湯啊啊捌著燒無？你知？毋捌。我摸有，我摸有。燒燒摸。呀，我手摸。嚇，我手摸嚇。嗱，這邊個了啦，嗱，正無摸啦，而家嗬，就只。啊，對對。你啲天熱物件滾水啊，是滾的湯啊，啥物啊？你啲倒，你啲天是我驚好。攆。手啊！未啦，彼個手勢已經掠關事啊，嗬。了嚇關事啊，所以你知講，到這個一個碗講五個 scoop，你就是夠滿啦，你莫莫後練，莫放過較濟，啊，啊甲水已經伊口都深啦，變位了咯，伊水發個了。你話伊來搞煮啊，我都毋知伊前面，阮來照顧。該講，佢看你煮食做物件啊，是走開，我都毋知講伊前面，嘛你講 a few months ago 你才來 realize 講是前面。你毛毛菇其實嗬，你聽邊個學見起時，還是你就實實目睭都無咪看到啊？嗬。嗯，對。了，其實我不毋知咋，我到家。我怪久啊！啲你 start 你共我講嘅時，我較知，我毋知講。因為我講當我咧，我個拄著伊親人個拄過伊嘛。係啊。嚇！嚇死嘅死。你都冇 realize 有關係。無我有講成咧，我有我有 before 你去嘅時陣，我有共你講，我叫你講問下著我，我問我問下著你，希望你莫看袂起我的，我會記，我會記，我個特別好，before that before 咱只只還是咱唔係 meet 只前線唔係 meet 嘅嘛，所以到底變咗學見錄音嘅久啊，我都毋知啊。你喺一直來一頭頭殺時段，伊是 after 伊個這伊個 accident 嘅時，我共啊，伊個聽聽聽起變得福建的嘛。你講下，你講下，你頂得捌講過，你講下，你是最最開始你聽啊？ ICI 咯，逼我去聽啊。哦，ICI 逼你聽，所以 ICI ICI 真係知嚇，真係知講。啲啲公司做工。我捌著 ICI 時，伊無啥物會曉講福建話，伊可能講華語呢。他那伊講講，伊頭先是，所以按呢來咯啊，伊家己袂曉講福建話，特別伊伊迫你去聽一個福建的。伊別去聽，伊別去聽，變咗福建是無相理由，無相的彼個，啊，不可以開心的頂。啊，定是來講我，你去還阿轉好，你咪還我啊，你去邊，你去邊。唔會直接調到伊嘛？你只調到變咗福建話咪較用喎。哈哈，講你調到變咗。所以醫生聽到，伊到底做工會聽到，你對來介紹。係做工會聽到，嚇！你對來伊就放予我，講你去啦，你去啦，你去啦，Skype 你會，Skype 你會，嚇！所以就是2008年7月半的時啦，你會記。啊啊，彼個是我頭一個 episode 啦。哦，哇！你閣會記吼？啊，會會記會記會記，我就講咯，我無無出來啊，有影是無我今仔日我就共你講了咯。哇！哦喲，好了。真的真的真的，攏甲了大家聽邊個福建，有影是愛感謝阿 John。我特特快對邊個，伊就是做激我知啊。是啊，我自己知啊。感謝感謝感謝。是講本是，阿咪我真歡喜本啊，at least 講我做逐逐咧，逐逐逐逐季節錄音遐，逐逐禮拜 post show 遐，本有即係 I mean 完全無相嘅 impact 咯。你就係本原本佮我嘅 intention 佮伊 outcome 是完全無 expected 嘅咯。我無想到講按伊按怎 impact 啦，特別我 understand 我明白講我有我 even though 我幫古只細，特別有冇有加加減減冇 impact 啦，我是垃圾。誒，then 啊，then 你聽聽，變咧福建了幾年啊，嚇，你佮人個拄怪久不喏？這個啊，怪久啊，應該是2年？等我想，這這這這這有5年去。五年啊，哦，有五六年去，有五六年去，對，嗯。所以你逐逐擺，你逐逐擺起來 join 我嘅時，你順順 join 嘅時，還是你接觸接觸呢？你咪是還是是你你常常，然後你還是個你 go through 彼個 time 嘅時，你當時有淡薄有時起有時落心情吼，特別你來時我唔知喎。因為我聽到攏的聲個了咯，我感覺到流紙咯。哦，所以你 feel 到。然後是事實有一個 secret 是，啊，我淡薄想愛 let go 了，但是就是有一擺 maybe 啦，我就講是，我應該是有捌共你講過。有一擺是講cinema 的事，攏講，I think 是 cinema topic，然後講 about 哦4點。回來了。OK，老是講美國的 cinema，然後有人講著青暝人，了 I mean OK 啦，攏感覺到真正好笑啦。你攏講，哦，攏青暝人去落去 cinema 看戲，做咩事叫會去 cinema 看戲？但比講去看戲哦，是青暝人佇美國看戲，攏有一個special 的 headphone，予你人插你邊了。英國本有。呀，所以毋知咧，我感覺到。唔過咩啦阿無嘛，了我感覺到，哎喲，毋知講等陣我會著 kick off 無啦，按呢款啦。哦，你是講，OK OK，所以當今只只，我欲 address 嘅物件就是講，有當時嚇，人講話這是叫做 microaggression 啊，是你無條啲咋，人會看到的人，人無去想到講青暝人會生活的經驗啊。所以有當時咱舉來講笑，還是講咧阿狗，還是臭人，還是有的人講有人是咧 QQ 的人啊，成日講哎你這保險啊，啥物物件，你講查某興情嘅咧。人講是啊，無，咱毋是講條啲會去傷人，特別你講的話是會傷著人的。無插你，你的目的是欲害人，無害人，你按樣講話，你無有可能會傷著人的。所以你欲細緻，有當時你毋知，嘛是我無啊嘛無無五年啊，我較知講伊切咩。呀，了 then OK，了你講啊，講你說你 feel 到是講，少若是講有人講笑我，但是伊知著講我前面是，拔到人會看會起我，你看那就是講。啊，想有想講咁樣，愛愛邊緣化家己啊，邊緣化。哦，主編都講下邊緣化。這個上加愛愛家家己放到一個 bottle 位咯。毋敢行出來，毋敢行過去，按呢款驚講，等陣我行出來都攏想欲 come out，成個啦，成個攏 come out 按呢款啊，你逃避掉就對啦啦。逃避掉，逃避掉。嗯。喲，啥物事？歹勢啊，mute。啥物 game 看？看戲啦，小人看戲。了有啊，英國當頭一擺 meet 我的時，伊按怎看，我無是閣會記過。你欸，等陣你就比頭一擺 meet 我。我問你，你係你講下你，你頭一刀，你頭一刀拄著邊個福建會聽講個咧是幾句？袂記啊咯，山山咯，當今在場的人咯，喏，在場的人無到這邊有三個咯，參埋都四個咯，半點啲個背個咯，較慢咯，啊，有機會咯，啊，啊，我就比拄著我時真正鬥的，後年你袂共我講話的，欸，啊，please 啊，啊，阿芒兜，伊共我白白食西餐，了我閣共伊講，還是你共伊講啊？還是你共伊講你係咪啊？有，伊應該知了，伊收著風了的。我知了，代表我無講，我就準備嘛，伊嘛是人來，我都我欸，maybe 是我看關係啊啦，還是 maybe 講我厝的人成日講我小妹家己本是 mentally challenged 嘅。你就係成個 OK 要，所以我感覺講，本是一個人嚟。所以我無去提起本，我講無去講這這本，我實在講 OK，伊是伊本是一個普通人啊，係咯。本是一個朋友，肯講完啊咯，我無去講啊，佢講哦，啊，你目睭是毋是有事啊？是按怎？無去這，無去問本。你有 rasa 著啊？無我估你當今咧，當今你少感覺著講 rasa 想講，共人講你是赤名，because 我知，特別我無，我本是無特，我毋，我袂你家己講，佮邊咧福建人交代啦。我會啊咯，當今我會變都變過來，因為我問我莫嚇著你人的聽眾先，所以我先家己講我哦，我毛毛菇是赤名人哈，我問嚇著哈，好，OK，我按呢看我講出來我 better than 你人問我講哦，你赤名，你明白？無相的 feeling 去了，我自己 surrender 先，對對對對，對，你 claim 就對嘅，講出來先。啊，莫予人啲懷疑先咯，嚇。係咯，愛問個毋敢問。對嚇，了了，我會記咁隨啲，我頭一擺拄著伊時時都南西的厝，嚇，了就是伊看著我時，我人就講大炮的物件了，大炮就是講一支一支酒的事，嚇，彼陣我人 start 起咯，啊。啊，你殺雞啊，殺雞。啊，大支炮的嚇。無10支就袂使轉厝是種的。我講啊，無無啉無了袂使轉。啊，啉無了袂使轉的，會記哦啊。了了，我拄你頭一擺的時，我會記。我會記拄頭一擺哈。你你你你你諗我諗甲真正穩啊！我會記啊。你是他共我講，你是他共我講，你先共我講先嘅你。你轉來了誒，你轉來到檳城了。了我驚你起哄我。起哄我，喲！你驚我起哄講，我就來無共我講講你是啥物？哈，對對對對對，啊。其實特別你小今仔日你過會感覺著講，你特別共人交代啊咧。交代免嘛，莫用甲按呢按呢按呢嚴重的話講交代啦，是我無欠你人，攏無欠我啦。是講我共你人講先，了你是為了要莫予伊，就驚。特別你人人，若是講人問你嚟講，哦哦，毛毛菇是赤名，你會感覺就講。哦，我講我會講，啊是啊是啊是啊。特別你會感覺就成個講。你會感覺是，你會感覺做咩事你你會煩惱講你會嚇著人，袂嚇著人的？因為你袂成講。我捌 no，我毋是 born blind，我是 adult blind。所以我以前的時，我本是會曉對過人。when 我拄著朋友看袂著的時，哈，所以我袂曉按怎去 interact 共伊人。所以我當今是也到底。頂包我的 feeling 是成個當今你人的 feeling，我來來按呢款來比比喻先，所以予大家較用落台較咩哈較 feel comfortable 啦。啊，所以你感覺著，若是講今仔日啊，捌拄過人，當今知影 blind in the kitchen 出名。了，你若是 blind in the kitchen 啊，你會成日講，若是講對你來講啦，我袂成講哦，你是赤名，所以你就袂代表規個赤名 community，我毋成他們。對你來講啦，你是成講別日人邊咧福建聽眾欲拄著你頭一擺的時啊，伊人你袂伊人按怎對你咧？對我，莫免 acknowledge 講你赤名，哦，有影是赤名哈，莫莫莫按呢款做哈，莫按款做，我感覺著你較，你知影就好咯，知影就好。你知影就好了咯，哈。了我若是講我無小心我行過，我搭著你的手啊，還是啥物物件哦，whatever，喲。喲，這阿多這效果放屁，效果放屁。困啊！無無無無，我煞位爾。一噗就放屁。我口出聲。 OK，無無無，按按按，你看咯，按看。呀，so 你啊，無是講講你若是講立著伊嘅啥物啊，人是立著伊。你講若是，若是講若是我無小心立著你嚇。誒，我不要接咯，我不要接，我講伊伊看袂著咯，按呢嘛。嚇，特別哦，我冇講，哦哦哦，但 OK，我曉得曉得，但我都是講講伊伊伊伊人 express expression 予我是講，哦，按呢看。免免啦，我感覺對免去做，有時講是講我家己無小心動到人，立到人，啊，我會共講哦，sorry sorry，我看袂著，嚇，按呢款 OK 啦，喺度擺平啊，喺度擺線咯，按呢款啊，我是講，咪掉啲去提提提起來講就對啦。啊，我毋捌伊是青暝人哦。嚇，你話咩？我捌伊按呢久，我毋捌當伊是青暝人咯。然後尤其是早早的時，我看咯，你看這個，嗱嗱嗱嗱，你看這個，你看這個，嗯，是咯是咯。啊，你講啊，你講啊。效果本捌滅過我了啊！伊把捌對來時捌拄過我了。規規街口來捌來拄規街口來拄我了啊！啊是拄伊是知是啥物啊？知知知知。所以有當時我毋知啥物，因為我有當時嘛想，我有當時我本袂記，我講這予毛毛菇看，伊都未看著。是哦。所以我有當時個基本無無想著，想快想快，因為我頭頭捌伊的時是，我毋知講是啥物嘛。了，若是講我到底變得好見的時，我講，那攏相信你是啥物，袂會咁樣講伊毋知。我係想到你小食死無呢？別別裝別裝別別關事咧。想到你小食死，我無我無心啦，你無無心啊！無啦，我已經是經是關事哦，一個在講大家是無彼個心了。啊，你明白啊？特別我小會袂記，我小會袂記，成講 OK 啦，幫只人看，那毛毛菇看，伊就看，伊就袂看著。我會袂記，我規只叫伊看的。因為咱咱人是記啊，伊是看著，伊是一個普通。我都是當做我袂記，這是我袂記，毋是講哈，咱袂記啦。啊，了我家己我本做我家己的本分咯，我有影是常常真正上愛看是啥物，then I had to question。我問問你啦，攏 send 啥物聲解釋予我聽啊？所以你人你人直到解釋予我聽的嘛？特別人曉，若是講人明白伊的人曉，人若是讀真講話的人曉，若是咱放小英是第好是啥物？咱是 podcast 嘛，podcast 聽 podcast 人本是看袂著的嘛，所以咱就欲用話來講講話，伊小英是按怎，係咪是閣較好咯？對咯，對，阮係啊，所以咱變做咱較較 inclusive 啦，咱會想著聽的人曉。其實我有頂這時，我有一落來，before 毛毛，我知講毛毛菇是前面時，我有一個聽眾，伊逐擺有無無久又寄 email 予我，伊有幾個故事本嘛。當時我會記我讀，我毋知哪會記，我講幾個故事時，我講伊講到底，伊到底上地，伊家某去上地咧時，伊就一房間時對來 hotel 上地 hotel 的時候，伊就聽著啥個。啊咧啊，disco，伊無伊是逐個伊逐擺放咧佛經的，伊是放佛經的，是到底房間的放佛經的，成個時猶袂記啊，可能伊 email 我共我講，特別伊伊講起來是咧聽著 disco 的，咧是 disco 的 techno music 的呢。伊咧，咧是伊共我講咧是，所以伊伊上少是伊有寫 email 共我講的，伊拍 email 共我講吧，伊有寄啥啊？伊共我講伊是簽名啦，伊這邊有寫，了嗯，because 伊 then 伊頂節無你甲寄予我，哈，等人等人，等人，哦，OK，伊無你甲寄予我，你 article 頂節是啊，頂頂禮拜，哈，我的 article 啦，哈，哇，寄予我你 ，thank you，thank you，嗯，啊，所以按呢咯，所以嘛是，哈，你看咯，別人有物件沒有？別你別你特別嘉賓。我無想無想過問頂到啊問，這一人問我係啥物，伊個通過問我，你毋敢問你啊？袂聽？哈，來來愛聽愛。欸，有影青暝咩？伊是完全看袂著呀，是完全看袂著，是看著淡薄啦，我看伊煮食。你按怎解釋？有有的人是 legally blind，特別無對對對，哈。 So 人 maybe not sure whether is legally blind。 declare 嘅一擺，毛毛菇檳城福建的 member 是正正100%看袂著的青盲人。OK，100%，100%，係講錯，100%就青啊！ 100仙咪成個話咯，同樣。老花是100仙。對，100% 100%。所以有咧有咧有咧青盲人是有有 range 本有咧，伊成看著惡影啊，伊會看著啊，還是 tunnel vision 啊，啥物有咧先咧。特別我講聽。 tunnel vision，做 tunnel vision 先來講，伊毋是就青盲了的。OK，伊上加 OK 這個Master Chef Christine Ha。伊毋是正正青盲啊，伊75%爾，伊會看著 shadow 行來行去。特別伊是 legally 是叫做 blind 嘛？嗯，是是 legally blind 啊。但是特別就是有人欲知，就是講，因為啊，你做咩事會看著的人啊，伊是永遠欲是用伊家己本身的經驗來 try to understand 你的經驗就，所以 always 是用彼個有 vision 的人，成個講如果有咧無目睭目睭看袂著的人嚇，伊會把你 senses 啊，伊成個伊聽，伊的身軀的皮啊，會較比會目睭看著的人 sensitive 過啊目睭看袂著的人。所以，彼个是我人家己無咪會 imagine 著本啊，因為你愛我愛 understand 你家己袂 imagine 人哋，就是你若是無 vision 的人，家 experience 過 hypersensitive 的別個 sensory。對。所以袂怪伊當今伊看著鬼個是聽著的。對。嚇！你驚就是你 hospital 伊較調調的，這是最看著的哈。你這是你的垃圾。哦，你知嚇。啊了了啊，OK，講到對。佢話 question 個啊，當今100%看袂著的。啊，100%看袂著的。然後按怎會煮食呢？你做咩事想著欲煮食哈？你會再做這一百項物件嗎？你 YouTube 會做你講著這個哈？嚇，OK，我的 video 啦，你若是講逐日叫我做的 housework 啦，是會會一個 ending point 的無？我洗車，我共貓髒，會我做塗跤，all these thing 我會會有一個 ending 的無？所以若是講我做 recipe 來講，比如說我古早捌煮過的物件，捌𨑨迌過的物件，欸，正食二三十年捌煮過的物件，無按呢咩了咯，我的 content，你明白啊？啊，啊，所以若是講我你你叫我做好，了，假是我愛出去外口來講，我就愛 call 兩個人嘛，較較艱苦。就是講我愛有 assign 一個位，然後叫講愛來啊，這個 ICI 來載我去。然後我過來討 permission 呢？我無可能對啊，當然 OK 啦，當然我去巴剎，我 anytime 也開門出來，無人講我毋過幾個當山跤，講今日我是人行出門。係咩物件？今日你一個青盲人行出門？對。欸，我問你，你你有我捌你你你捌成個佮啊別个啊青盲 YouTuber 有 connect 著咧？有成個講寫 email 予人啥物啊？無無誒，無誒，John，無誒，我毋知，我揣幾若個甲了吼，樣甲了真正，我定定 encourage 講，攏攏阮是人，出來攏出來，攏有啥物件攏問我，伊伊伊人袂喎，伊伊人 feel 啥啊感覺就是無了，這世界無希望彼一種啦。嗯，maybe 無相無相 time 啦，maybe 你捌行過這條路，本有可能你明白伊人，伊是講特別特別有咧是，若是我我是講 already 有 YouTube channel 咧係青盲人喎，你有捌 reach out 過人？無，毋捌。我我會使講啊，你 Google search 啦，我成日是傳俾我一人嘅。啊，真有 market 呢？較有 market。特別你 market 佢毋是青盲人。啊，係咯。特別會聽嗎？解釋呢，會聽啊。嗯。啊。特別你感覺著做這YouTube這 Blind in the Kitchen 這個節目啊，Blind in the Pig Room 啊。嗯，廚房。廚房，青盲廚房？但你感覺著第一艱苦的的 challenge 係啥物？第一艱苦的 challenge 啊，來幫一步就先。第一艱苦就是無做節目無幫助。對，對對。是本。哦，第一艱苦啊，我未想到一個 problem 喎。無無，所以我你無垃圾就講，按呢，橄欖物件就 OK 啦，你無垃圾講，你第 enjoy 呢？第 enjoy 是啥物吧？啊，第 enjoy editing 咯。哦。我真歡喜，我做咧，我家己我是我無來。特別你是靠，你是啥物你講？你講是我來喎。啊啊。我會做，唔過應該哈，所以 accomplish 啊，你感覺？啊，應該有聽有一個lecturer，到一個大學的，伊有 pass message 予牛靈芝，伊佮牛靈芝講，這是啥物人來？按怎伊的 editing 閣好過我 second year 的 student 啊？嚇，我愛問你按怎做咧？你 edit，你是你是 just go by 聲咧嚇？memory 嘅聲，memory 嘅聲 sequence 咯。我對 sequence 一個一個來 merge 咯。 So 你你個了會記了，你做按怎？對啊。所以你翕的時，你就會記你講啥物，講會記，講啥物翕啥物，你就講啥物是翕起來啥物，你就會記得。所以你用聲來 edit 啦。伊有影是好料，一半就是一個咯。頂當時阮做老的時，我都頂幾十項物件。伊講這啥物這物，我共伊講一兜爾，一兜兩兜，毋知幾兜爾，還是兩兜爾，還一記個咧。哦，OK，我實 start 啦，喺度解釋嘅。哇，這是啥物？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 哦，傳死伊講。伊 focus 也 good 啊，免免。是是是，because 你 spatial 嚇，你毋是想講你會記是所在啦，位嘅啥物你去嘅，你咪是特別用 memory 做變你 spatial 的 picture 嘛對。你想講你去一個位，你咪是特別講，OK，我知講這啥物，我捌幫過啥物，所以你特別實到佇你腦位已經 plot 過這個環境的 geography 嘅啦啊。所以個 editing brain map 啊，brain map。所以伊逐逐兜做的 video 較濟是 take one take 嘛，one take one take，所以伊個無呢這 video 被 sort out 的時，所以應該是較用掛對伊個。我會 maximum 去到70個 clip。 total 啦，total。 total 70個 clip。對啊，你會特別你聽伊聽聲，本來會聽聲，你就講啊，這 clip 是啥物？ OK，我有對有咧，我會做記號咯，就我想講我這個 clip 我需要 mute 的吼，我就會卡邊一下。啊，明白明白，搞搞搞所以這個 clip 就是我愛 mute 的，because 原定我都冇伊聲了的嘛。對，你 essentially 是 mark 掉起來呢，你不要講啊，嚇，這個啊，這是幾擺的嚇，OK，你就講，你聽到嘛是袂使用的咯。 No，但我會做 mistake，我 100%，因為 at least 我吭一聲。若是我袂記 mute 掉，我放出來都無事。但若是講，嚇，你我講莫自擺是賣點哇，咱我放你哇，哇30千嘅還是 subscriber，30千 subscriber。所以都愛做 marking 咯，marking 咯。了過了12個月，了就去 hit 頭一個100，了有我家己的 channel name。了無較歡喜淡薄咯。了哦，對對，你是特別過100個 subscriber 咧，個使換你 channel 名嚇。對，是1000啊？無啊，100啊，一千是一千 plus，無1000 subscriber plus 4,000 hour view means 都 start 廿類。 OK。啊，呀，所以我過100個時，哦，面寫著我 channel 名了咯，也我 channel 名了。毛毛菇啊，你名名哦，Blind 的 Kitchen 對未記？Blind 的 Kitchen。 Blind 的杜卡。 Blind 的杜卡呀，然後就 start 有有 press 入來了咯，有 press 入來了無啊，較會驚，真正真正 panic 咯。 panic 係按怎講啊？panic 係咩事？咩事啊？啥 panic？因為伊人會，我頂到物件來講。哦哦，我頂到是講，你 every time every time 你會講時，你是就會講人問你做咩事情咩？啊，對，how it happen，where、when、why、how。你的 rasa，你的 rasa 講若是按呢講講，even though 你艱苦來講，你若講若濟刀變做拿來拿用去。對啊，無物件去啊。到當今真正無物件去了咯。啊。 Because 對對，I mean 對，你家己無相啦，對外面的人嚇，伊欲知，伊毋是欲看衰，伊欲知是欲明白。有的是基寶。啊，特別有咧有，I mean 有啦，彼個頭款人有啦，是講較濟人欲問是伊 curious 欲問，伊毋是講欲看袂起你來講。特別吼，特別對，若是這是你家己身軀本身經驗的時候，你的 feeling 你是袂講愛啥 switch 來開冚就無，有無就是無去的。伊是成個講，伊會 trigger 的就，你問著的時，你會 trigger 到對你定到咧。特別你變做若是哪敢拿出去講，成個講 QQ 的人，都愛 come out 來講，佢你本是上上一種，毋是講完全上啦，是上一 category 啦，就都特別去加加去對伊。直直講，直直講啊，別到時變做成個無無呢，變做無聽去咋哈。啊啊！了 Actually，你是學者一人 inspiration 咯，你你毋是講學斜命人 inspiration 嘅，please。你的 inspiration 是講，哦，這一人想講是，這個是這個啊，無好嘅物件啦，成日講，無無想，因為人講成日無想到達人講，哦，我愛掉啲愛斜命。特別你斜命時，伊毋是講講完全是 cripple 去，完全就袂做半項去。這個物件是，所以變做因為無斜命人看著啊，本是就變做 inspiration 去。是啊啦，邊種人？你紅數的人啊，是女啊。我捌咧一個朋友，佇紅數的是女啊。紅數咩？對，搞但毋是 MCO，你毋知去佗落數咯，當今。啊，對啊，對啊，對啊。哈啦，莫講起啊，本條幾若張 ticket。欸，無趁換咩？無趁提對。有啦有啦，佮 credit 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 啊！欸，哈你毋知 credit 我袂，我係 A 嘟咧。你有 submit 都？我嘛 submit，你講 already 會使 domestic 會使叮當啊，所以特別我都袂入伊 country 嘛，袂入 Australia 檳城嘛，所以我咪是 try to 做 credit 咯，我 already submit credit 啊，特別我欲 check status 看 credit credit 是兩年嘛，成個時候。兩年對，兩年，嗯。但我共人講啊，袂我提出來個了，出嚟個了，飛機加 hotel 個了談對來個了，我無無我無無我無共你講到個時啊。冇，你記得啦，你難過嘛？嚇！我知我這禮拜咯，激心呢啊！激心。我我頂頂幾節錄音時我講嘛，毋就話 Rasa Sayang 予我予我還個嘛，對。Rasa Sayang 予我 refund 我100%，了啊，我 Banyan Tree KL 本係100%還嘅。了厝呢，而較早像 ENO 加 ENO 加 Equatorial already already 我 book 嘅 type 是我 anytime 會 cancel，所以我 already 嚟去啊。這 Rasa Sayang 是伊人 actually 我是 book non-refundable 嘅 rate 嘅，特別因為咱這個特別嘅情形，伊人予阮做 exception 咯。actually 你看做是對我是，喂無予我本我本袂想講去怪伊啦。特別我是講，你 at least 若是予我 credit 予我會對彼時我特別掉，我就是有心欲去蹛嘛對。我毋是講講我家己買去，了特別伊人好嘛，所以按呢款做來講吼，我辦到到對彼時我講100%就免去蹛下邊去支持人。對對對對，嗯。欸，了好嘛，伊伊伊名好嘛。了嚇對嘛誠好咯，但當下當見咧是講 Rasa Sayang 嘅咯，免講 Rasa 殺嘟嘅咯，若是講伊丟人話是講 Rasa 殺嘟。嗯，欸，了毛毛菇你有拍算啊？你有拍算除了欲做灶跤會煮食，是比你有拍算欲怎做別項？我是講出去外口食啥物？出去外口食，無久無久啦，成個無你你你因為你是 blind the kitchen 嘛，是講你使去別人嘅 kitchen 嘛。欸，這個我是愛去人嘅單攤煮物件。哦，我去共人炒粿條。來來 in other people's kitchen 了。係啊，我愛去人嘅 kiosk，人家做一個雲吞麵啊，煮福建麵啊。會使不咯？嗬？哈，你教你煮啦，你教你煮咧，是你你有哪講咧，有哪做啦，你。會會會使，所以我等揣一個較無咩生理的啦。會使你有生理的，伊伊真正 occupy 會都走哈。也未開單時，你也未開單時。特別你先 start，你先 start 迄個無較較好食，特別個無咧濟人嘅先 start 變成，遮濟你變咱去揣著，你免講特別是揣你 popular 嘅，你你你無 popular 嘛是好食嘅哦。喲，我愛啊，白頭白頭我對彼時啊，我愛啊，我我我愛我愛對你去食。我我愛揣啊，呢五條路啊，篤燒肉啊，聽啊，美姐啊，哇！我愛揣伊去邊個篤燒肉。嗯嗯，所以你拍算要做八八八你係有啦有啦有啦，because 有這個物件被你都愛換買 content 的嘛。嚇，你我 OK，我不問你你 recipe 是按怎想呢？按怎按怎我想做 recipe 啊，我 recipe 想啥物菜 for next 啊，靈感咯。然後上個這個第一先呢是日本囝講伊袂曉煮，伊想食。啊！講煮予伊看，然後個得一個你女啊，你女菜得一個菜尾菜尾菜尾哦嚇。啊！你有啥物 episode 是做我的啊？嗱，就嚟講你煮了未？阿妹阿妹，家己掉清。阿妹。家己學看的啦。煮米嘛，煮米飛機，煮米雞嚇。啊，係咪煮米雞？糯米雞。嚇，糯米雞嚇。啊！欸，特別 at least 我我我我我 improve 啊，我 already 買一個彼个 Instagram Insta Instapot 的的咖爐，所以我會使頂日我頂日我舉去我 start 咧頭一步，我就是吹我的煮米，我用 Instant Pot 吹，Instant Pot 吹我的煮米了，我舉來食佮我的牛奶雞。食煮食頂日你就為煮為件飯啦，無無我我無我無我無做為件飯，我是舉來吹呢。你無舊年你放舊年落去就上啦嘛。我無無無，我這吹無像啦，因為我是用咖爐吹，所以伊你特別用愛盤吹的，你就別盤，because 你特別有你特別有係為驚物嘛。我這是係到啲咖爐去吹的，伊無我上上嘅種。特別我袂我袂係，伊就落去個咧，咖爐落，伊會水個咧就落去底。白為驚阮伊說啦，出去你味的哈，伊說啦，出去你你飯味啦，變味袂走的，你著走跤，你托你飯去啊。哎喲，就是我驚，特別我無我袂驚，啊，特別我會使買，我特別吼，我我佇看你煮的時，我佇心裡面佇想啥物物件啦。我煮的時，我為驚飯啊，為驚我就為驚飯內面有彼三蛋呢。哦，會使你加落去啊，加兩頭薑落去啊。了了，你是出來咧時候，你攪三蛋落去啊，攪伊攪伊，然後特別因為我吹掉了，我吹兩刀了，我閣一刀我不想欲做咧 mango sticky rice。哦哦，哎，你做 mango sticky rice？喂，你做 mango sticky rice，你 dedicate 予我。 OK，好。啊，媽媽 good，你應該來包裝嗎？係名字啊？馬仔來哦。馬仔，馬仔翕啊？啊，翕啊！啊，馬仔翕。啊。翕肉粽耶！你做啥物肉粽？鹹粽，潮州鹹粽。欸，你是你是接落來阮阮有夠母煮食了的啦，計我計想欲煮食。我十，就我十幾歲我就走去 KL 了嘛，然後我走去 KL 我就家己一人生活了。嗰陣時我閣會記我買一個桶50箍。買一個爐，一個鼎，逐日家己煮菜。哦，所以你接落來袂怪，你有看著無看著嘛是切菜切緊啦。你我知你 action 呢，你這個剁剁剁剁剁剁，還是 action 呢？我知。無無無無，毋是，no no no no，演話毋過吼。計快呢，你當一齊，得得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 啊！哼，無，這句話你愛會記，刀都愛力。刀若是無力，你會切著家己。所以我會切麵哈，所以我我我切麵，因為我莫感覺著個了時間，你明白無？因為我翕 video 我愛放 speed four time，才會過甲了，無袂袂了。有人定嘛佇問我講，上咯上啊，人邊個福建的講，伊切麵哦，伊真的是切麵哦，有影一看會著，這獨干的麵。所以但是愛來，伊就愛拖拖去後尾看我規身軀。instead of 看我兩支手佇邊切。啊，所以這個本是一個 problem 啦。了但是你看我放棄，我放棄我的 eye shade，我就會紮掉我目睭，閣較 proof 予人看過，激心啊！特別免啊！你 eye shade 啊，係你 daredevil 嘅。免啊！啊，daredevil 嘅嚇，免啊！你你你你 proof 來予人看，就你你免 proof 啦，你做你家己的耍啦，你學彼個彼個愛你 proof 人就是無無蝦米你的無，你免了你辣過人的。哈！你你你你用你用心去去煮你煮食較好，佢去立啊嚟啊，這 S I C I 卡較大粒都無，你免去插人，講你前面無前面。誒，actually 是講你前面無前面咯，是講你煮食插你前面無前面，我會學著本啊，對唔對？是，嗯嗯，不不，總但是講我無講我愛怎做，本是有一個無無講真正好的 message 的，我會 send 去予別個前面人，你明白？嗯。啊，所以我 message 本 send 予人講，哎呀，我本是想共你人上一個 breed 的，所以我做我會做到，按怎攏莫 try 看，我 try 看啦，對唔對？對。哦。你 OK，你當今主要當今啦，post 了啦，有偌濟 episode 啦？ 34。你 post 就就久 post 到？post 啥物？你就就啊，一禮拜 post 一刀還是啥物？對禮拜 post 一刀咯，一刀咯，嚇，一刀咯。哇！了你用成個講翕啦，會是用到久，了共你 edit 會是用 2點鐘，2點鐘翕，然後差唔多9個字，還是七個七個字啦。第尾七個字 edit 規個 video。了你參 posting 係咪個了咧？posting 哦，這個 I thanks to 幾若個頭哥啦，伊怪咩了啦，當今我噗一道噗去去。啊，特別你嘛是特別寫你的你的 tag 個了，你的係咪 information 個了？彼個 tag 啊，袂啊，食咩？title 啦，係咪物件個了？你做你落久，比較順。你較快嘅話，就 post 變咧福建的 show。變咧福建 show，我就 at least 會2點鐘啊會 post，because 我佢就做我的thumbnail 嚇 thumbnail 咧。thumbnail 我是翕的是會記得？會記咯，就是講裁出來爾，就是到彼邊度愛慢慢復翕起來了。欸，特別嚇，我唔明你我的 thumbnail 我是你伊 auto generated 伊 automatic 出來 thumbnail，了你做的 thumbnail 是你自家己 upload 去的。啊，家己 upload 咧對。所以你欲知講蝦米蝦米會 frame 了，你 export 出去的是 JPEG，抑是你共 upload JPEG 去去 thumbnail？無無啊，我家己另外翕一張 JPEG 小 A 啊哈哈。啊，小影咯，嚇，係你翕張小影咯，咧。小影有拍字哦，等我看。有啊，有啊。你你寫你到底倒會做誒？本是想啊，都都伊會嗱，這個 iMovie 內面會做的啊，用 under picture 的嘛。啊，了你限字去到底你啊，under text 咯，under text 咧，因為你的 font 愛按怎看你愛 gravity 的 bottom top left or right or 按怎 shadow 蝦米物件個了咯。應該點啊？ select 咯。應該點？應該應該去咧做 Apple 廣告啊。係咯，actually，你你叫嗱，你叫你叫你按，哈哈，對，隔了用 accessibility 嘅，梗係 allow 伊做呢，你唔嘅？好了啊！你你跟你按講啊？你看我這，我把一個咧，隔了用一個啊 iPhone 的accessibility 的 universal access 的 feature 來做隔了物件。是咯，actually iPhone 的 accessibility is very impressive。對，我是少數解是做咩啊？伊 before 人 pay 按呢隻 attention on accessibility 是伊人都 already pay attention 的咋。所以伊人成啊，伊人講我聽，頂當我在做 Apple 做事啦，我捌聽人講，人哋這人講，你 market 按呢細，你做咩是欲了按呢隻 time for on 呢 accessibility？ accessibility voiceover。 But 伊人 take that as a responsibility，但我唔應該點，應該點 responsibility 學嘅嘛叫咩？哦，baru 講，我唔捌用過。responsibility 是個 pop quiz，職業感嘅，個 pop quiz，責任啊，責任，責任，責任對對，啊對，搞拍手，搞拍手，寫到這樣把你拍手，我我用我梗係會記，啊，但所以但所以我 pop quiz 咯啊，啊，就是感覺是講蘋果咁講電腦公司，伊是感覺就是伊人的責任，未來要緊講特別有這個 accessibility feature，佮了人們會用伊的 product，用伊的產品。對啊，伊 from Apple，我用是 Apple 4S key。OK，佢當時較早還是都已經我有看到了 Apple，啲 Apple 3 的時都有了。 Apple 比如是講 iPhone 呀，iPhone 4S 呀。啊哈，對對哈，iPhone 哈都已經有這個 voice over。特別 even 個 computer Mac 接落來嘛是有 accessibility 了。我未曉，我唔知個，所以我當今。嗯，特別 maybe 你嗬，maybe 你做較濟物件個用 Mac。特別你真快啦，你用 phone 做啫，phone actually maybe iPad 咯，iPad。我有啊，無只買呢。啊，maybe 你看看 iPad 有影響，別就對來共我講。伊你個阿咪影響是講伊哦，你做較濟物件，我毋知。哦，你暫時你有落久啊？你 iPad？ iPad 2禮拜。哦，兩哎呀，2禮拜個早個，我等下兩個月啦，同我講下。嗯嗯嗯，OK。了啊，個別人我咪咪問咩個？我講我聽啦，毛毛菇，凊彩你叫一個人有出名無出名，幾實隻 YouTube channel 冇無用啊。老實講啊，所以你做教的物件吼，毋是講講哇為出名人的 standard 感覺到就好了。你做教人是凊彩的人做教，本就好了物件咋。所以特別你會對特別真 proud of 你家己的積分啊。你係凊彩人愛3000幾個咧，你無實落久呢？變咧學見做10個年啊，無千幾人。慢講，慢講，哎呦，哦，就死我啦！了特別就是啦，你看啊，了啊，特別你 enjoy 本咯，要緊你會記我共你講 privately，我共你講要緊你，要緊你欲 enjoy。不過話我燒掉。嗯，因為我就變咧學見，按呢這年有 impact 無 impact，冇好幫股還是高大，冇要緊。我做啊歡喜喎，所以變做有人聽無人聽，我無插啊。我是希望有人聽啦，of course。特別我未成日講，哇，看到無人無 subscriber，還是無 listener，還是無 download 的時候啦，殺掉，哎呀，千事咩咪做了啦哈。 upset 哈。若是講我是看 number 來講啊，我一早就無做咯，變成福建，因為變成福建的 market 實在是這一個人 advice 我講，你就欲放你 market 較大，講 Mandarin。我講你都無明白我的，我這你是無明白我的 goal 就是欲做。 concept 你 goal 哈。若是講我做為咗做 Mandarin 啊，我都rasa 都未驚滿我 rasa。而且我實做變咧學件事，我毋知講會驚未驚，我毋知。我是做是因為我想欲共我朋友拍口好笑，我錄起來嘛。啊，錄起來欲做咩？錄起來嘛是放予人聽。那隻放予人聽，變做人就講聽聽人就 start 慢慢 email 我講我本袂講，我本袂講。啊，對按呢款變做我講的特別嘉賓個了，毋是我真真正啊捌的捌了的朋友咋，是聽過起來做節目了較捌的朋友。所以特別對調，你看到對調你心愛做啥物就對。對啊，對調心咯，就有啊有啊，對調心啊。嗯。無無入啦，本是算一個 hobby 來啦。哈。了，等陣問你一個問題，第要緊的就是，實趁你一未？未過。啊，未過，OK。所以你都欲，有我就咧共你講咧。你都無，你都欲看個一人一次個啦，你欲去人看，毋是講欲看，你看欲看個了。對，愛看個了，我一隻。你有興趣啦，你就欲支持佢就欲有興趣看，因為你對一個 YouTube algorithm 係只一 subscriber 咧，可能無人看，伊是 hurt 伊啊。嗯，是本對，所以愛看個了咯，大家愛看個了，你莫看不你放掉可以 play 個了啦，凊彩啦。毛毛菇，你小你 video 個無去啊？你啊，video 無去啦？哈哈，你無去？毋知？有，伊 video 我看到個喎，無呀？無。我我我無無。 Hello hello hello，我無啊？啊，等於我，了啊，毛毛菇，你講予聽，你啊做按呢一個 recipe 啊，佗一个 recipe 是第一艱苦的？ German butter cookie melt in the mouth。啊，做咩事艱苦？因為伊是 oven 的事。哦。我真正驚伊燙著我。哦。也出接較艱苦咯。是，因為伊的紙佮 stove 的紙是無相的。Stove 的紙我當熱熱我當伊油。啊，我會一頭尾 skip 的吧，彼个。人有會看有目睭通看的，人本會著燙。就是哈。啊，我咯，我嘛規隻著燙的 oven。我係 risk 邊，你欲夾物件出的時啊，夾出來，有接啊，了伊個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 講伊個夾啊夾，伊夾伊伊鐵，鐵夾啊，鐵夾燙著你手，誒啊，凍著你會凍著，是咧。哎呀，我驚！伊伊是刺著不要緊，伊成拼搏按呢款，都刺著這邊，你涼涼，你刺著。對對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 。哎喲！啊！對，尤其是你未看著，是你閃一邊動一邊動一邊閃一邊啊。這邊閣著，哇！這邊閣在著，哇！好勢啊！啊！所以這是阿文你較我第一艱苦對during baking 的時咯，第一艱苦咯。啊！得一个 recipe，你有啊？你當當的 glove，手的 glove。手的 glove 我感覺著我穿 glove 吼，無物會驚。我我啊，我無物會啊，我 feel 袂著，我舉著物件。哦。啊，我 feel 袂著，對啊，啊。啊，你講咩？頭先你欲講咩個？無無個。 Tapi 本是第一 challenging 的part 咯，for baking 咯，like 你舉出來，你愛知講你的布，你的色無色？你閣未看色喎？你未看色？看袂著色，所以我是用味素咯。啊，味素係臭焦了，OK 啊，袂臭。誒，這个我布啊，阮是靠味素的。我我到底走開我味對味，我知講差毋多袂好還是無的？啊，差袂多好啦，嚇，都是都是。哦，OK OK。這是第一 challenging 咯，咧出嚟個了是無問題。 OK，了閣有你佗一佗一个 recipe 是著欲做淡較濟 research 的，還是共了一頭想出來？共了一頭想來咗。佗一個 recipe，佗一個 recipe 是你你做時想你會講啊，欲啊共啊共你就袂特別寫起來講就這就這就這，啊共陪陪寫。寫啊。所以你做的時共寫起來。啊。你像 after 你你講的時咧，這樣就就這種做這做這是。一頭啊，講啊咯，知咯，已經捌煮過了。哦，OK OK。了，閣有你佗一个 recipe 是第 special 的，第特別的呢？對咯。第特別的啊，過年菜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 有一个叫做 fortune pot，這是講過年較通食著的盆菜。啊，這是講內面有放芋票啊、豬肉皮啊、豆腐啊，啊，彼个物件，過年較通食的。欸，你的哦，伊是啥有淡薄 sauce 哈？啊，對。哦，佢哋 Cantonese 有啦，呀，啊，盆菜。有係你啊，你物件發菜發發菜，有發菜有咯，發菜有小小球咁有咯，有頭毛嚇，對。我是改的，我好食的，我好食。欸，伊 sauce 是講伊結結的 sauce 啊。啊，黏黏嚇，結結的嚇。你有啊？係你 video 我愛去看。有有有有有有。哦，OK，我去看。你 subscribe 我不要做佢哋。我無 YouTube 的 account。你們欸，哦，特別有 YouTube 的啊？哦，特別有 Google Google account。 sign in 啦，你就 sign in。我逐日看我都無 sign in 呢。啊，剛才我閣欲問你個，你有拍算成日講別日創去萬山買菜呢？驚？會使。所以我哋特別 episode 裏面講了啦，你使成日講去萬山買菜呢？假如人買菜，你人會叫按怎經嘛？我真歹勢。按怎經嘛？啊，按怎經？哈。啊，會使，OK，好。 Consider 哈。啊，咱咱慢慢講哈，我去我叫學人叫去困啊。 OK，感謝感謝，我冇咩聊啦，我冇聊。感謝感謝感謝，我自擺出面。OK，感謝。感謝我準備，拜拜。拜拜。了啊啊，你嗯，你會 future 的 episode 啦，咱放特別放這是已經是講 maybe 放起來。你 plan 你 plan 你巴肚的翕的你你是是欲 plan 著著久的，你想講我會寫本本都愛做啥物物件起來，抑是想著就愛做啥物就做啥物。我有想，OK，當今煮物件的是嘛就愛翕，今日我想咯。哦，你定著點聲翕無？無啊無啊無點聲，because 我點聲敢若是愛靠，愛是愛 when flexible 啊。啊，對，所以我袂使當今參加 override 伊的當今的full time job 先嘛。啊，我就係等伊閒了有 slot 了，OK，我知講伊有一點鐘break time，我講 OK 來，予我翕食咩？一點鐘就好啦。啊，了翕了我物件 device 啦，就放予我了咯，所以我家己去做 editing 咯。 OK OK，這物件我問你一個就是，你捌煮過呢一 episode 嚇，煮的是失敗啊，無報銷。毋捌喎，真。哇，搞個死嘅！哇，啊，毋捌，我毋捌。我講啦，煮煮到巴力，到巴力啦，我煮按呢濟啦，我感覺著我會失敗，我是煮啥物啦？煎卵。啊！做咩做誒？因為我 flip 的時我會 fail，伊變阿崩去。伊變阿崩巴力。哈！我變伊的時，伊會變阿崩去。然後我就無需要，哈，所以我煎卵佮傳統人煎卵無相的，因為我煎卵我開火，我予伊油熱了，我敲卵落去，然後我就舉一个蓋冚起來，然後我冚火了。所以我等 about maybe 10 minutes，你看我卵規粒是白色佇內面的，所以伊袂 crispy crispy 彼一種的 feeling 的。啊，我是。欸，特別我煎卵面煎的喎。啊，煎卵面煎我煎卵是，我是特別我是我毋是冚個頂面白，我是屬個食伊內面個卵個啊，所以都無成三二三啊，本來特別我是下油了。啊！我現現時下油開火，現時我就敲我卵落去誒，然後我就舉一個蓋冚掉了，然後然後感覺聽著伊啪一下，我就冚。哈哈，然後就冚開了，然後我你若是蓋冚掉，伊頂面就會較快熟，你袂想講水透明透明的呢。啊，對對。我本時看，因為為啥物事？因為我是煎，我是屬個食彼个濟濟油煎的卵，然後伊皮共恁，伊皮共恁共恁，我是較食咧，特別彼个煎啊盤嘅一絲雞。哦，對對對，所以陣時伊个油冷冷的時，我就下啊，對對，我本是。哦，原來攏甲咱是漢煮的。我用伊个，我用夠熱油啊，我會飛飛飛的油入去伊个中央，予伊个卵煎。啊。哦，閣閣也外口的油飛去內面炸伊個啦。對對，欸，你會哦，你應該會嗎？毛毛菇。欸，這个我會，這个我我，哈咧，我是煮較濟油咧，若是講我用較深的鼎吼，抑是我用平的鼎，啊無鼎咧變平的鼎，我就糊起來淡薄咯，糊起來淡薄，油嘛是夾走去邊仔咧，吼，我較伊淋就佇伊頂面，較伊淋就頂面的頭腳。哦，OK OK，明白明白。會用油，因為我個特我問我啥物事你無用 ceramic 的鼎，因為 ceramic 的鼎是真正 non-stick 的嘛，真正的。特別你若是用 non-stick，你就無用油了了。走來走去。我欲按怎煮伊个伊个卵白啊，我伊个卵仁彼邊啊，我袂伊食，你就無油。你袂伊个卵仁的頂面白煮食的啊？我袂伊白個了食，特別我袂飲水水。 OK。特別你會使 cover 嘛？cover 會哦，你 cover？我無按呢款是 cover 起來，你冚伊去啦，你 cover 啊？呀，無我一個開火啊吼，我敲我卵落去啊，嘛是開火咯，油個冷過啊是，了我就愛你冚卵啊，啊冚卵不啦，我你冚蓋啊，了 when 伊 heat up 嘅時候，伊煮伊一底佮伊頂面 at the same time because 是 steam cook 伊頂面啊。Then 特別你別 crispy 啦，伊邊咧 crispy 啦，特別伊個頂面了個了個個就穩定一部用哦，我免切個就是嘅。嗯嗯，個未盤。 OK，就是人各位啊問，無人咧，這人無物件問啊，敢若我一人問啊，我較濟物件欲問爾咯。嘛問咯。了了你了你當今啊，你 start 的時到當今，佢你 start 你幾月時 start 啊？你講十 12月， 12月到嘛6個月較嘅，差唔多7月，好啦，差唔多7個月。如果你3000幾個人，你若說伊若去，阮是一個人嘅時，伊直直去直直去，你會看到 subscriber 直直加哦。因為我毋知嘛，因為我毋捌有咧一個 subscriber。啊，來講講。你你這 subscriber 了，了伊個真 active 了，有影有個人去共你 share，so 就是講，share 到嘅人咧，伊閣再 subscribe，閣再 subscribe，閣再 subscribe，so 一節內面我會看到有50個起。哦。哦，你你，頭先你講，你免講受清楚啦。你講你趁鐳，你是趁鐳是你 YouTube 嘅廣告 AdSense 趁鐳啊？嗯。 AdSense 趁鐳啊，毋是？嗯。特別 maybe 別道路可能 sponsorship 咧。你講這人是你是家己嘅 deal 啦，你會使 deal with 成個講，嚇 Maggi 啊，嚇，還是啊，啥物啊？阿嘟，阿嘟啊！你會使成講你用伊嘅產品咧，嚇講哦，這是 episode 是 sponsor by 阿拉加嘟嚇，啊，啊你個行可咯，你賣甲你阿你嘅 chef 你嘅 culinary integrity 就 compromise 了，你若是無 suka 用伊人嘅物件，你就袂講了。特別那那 as long as 你 neutral 咯。但是講你 neutral 嚟講就我 anyhow 我特別凊彩特別用嘅，除非你無 suka 伊物件啦。你袂講，你使 reject 嘅嘛？你成個講你常常用嘅油啦，常常油啦，你無咪清菜啊？我你可唔可以準備幾擺油？我咪是用，我咪是你予我鐳，特別我裏邊啊。我OK，這是 sell out，可能 sell out 啊，若是講講啊，係咯係咯，我舊你啲圖你咁運嘅 game 是，若是講啦，你無 suka 食一個彼個一種嘅chili sauce 啊，特別 chili sauce 不予你10,000塊做一個 episode，我食。無食唔食。好啦，10,000塊嘛是做變可以好食去哦。那我加加啦，嗯，該好食。呀呀，啊，對對 10,000塊是出 OK 喎。啊，就是我看你加錢1000咧。嗯，食。搞我想啊，500。照食。照食。哇！Even 嗱，我講真老實啦，嗯，even 是 free of charge，我本食。哦，當金啦。特別你看較濟啊，你濟 subscriber 你就較 selective，淡薄你較緊啊啦，是。嗯，可能我別使講條條，我這媽來捶我。問講問講，看你我就 edit，我無 edit 啊，please。火雞佮火雞票啦，佮一個雞紅票啦，可能我揀火雞票咯。明白啊？我明白喎。啊，無咩啊，不要緊啊，不要緊啊。 OK，佢定 privately 嘅講講嚇啊。對，OK OK。無有啦，事實是主要有人來揣我了。OK，2日前，but 我 feel 到無 related 到我嘅物件，but 伊叫我做了，我感覺 feel 真硬嘅，真硬嘅。毋是，伊無老實，伊無老實。了我有去 research，我問過人嘅，就嘛食藥人嘅啦，彼個人嘅好朋友啦，邊啲福建人本地規矩就嘛管藥嘅啦。了我問伊這個物件，所以伊知咯，伊講我講就較艱苦咯，所以我本莫做咯，伊是supplement 晒，所以我無愛食咯。都無咩無咩關係啦，咁你成個 chili sauce 佮你煮食可能有關係啦。伊伊伊伊伊也另外一個 point 來來來 target 我，伊講哦，你 since 你看袂著的，所以你食我的物件可能你看會著。哎喲，是是，啊，個呢人誒。 呀呀，你這是欲利用你的人，毋是欲共你 partner 的人。No。呀，對啊，對對對。了 surprise，就閣有另外一個，這個是較慢我會問你，因為有一個 film producer 來揣我，伊講愛寫我的 story based on the true story 啦，按呢款咯。所以這物件我未曉過，我伊伊伊。慢慢啦，免齊講，免齊講。其實講伊 project 是真正好來講，伊會等的。你你一個人欲 pressure 你做物件，你你 feel 到講哦，我真 excited 欲做去做。你就是講 feel the pressure，我無咪 feel 無咪毋知會就你茫做，你你做你家己心裡面愛做物件。Because 逐逐人特別是有淡薄趁著對淡薄伊物件愛做，咱毋是講講伊是完全無趁半項，特別你特別 partner 做一個啦，你特別你袂成講予人 take advantage of 你的 status。哦，OK。我閣問一個，你是講你 supplement 然後你十千係咪？唔係，講這我買，這我買，因為我我我我食歹家己不要緊，我食歹我 follower，我 subscriber，我對毋是人。對對對。對對。所你 video 個無曉？哎呦，是。對。係咯，無好啊，做著人是咯。因為因為你會記，無人本就無相信你 brand 去，不知。啊，無你你會記有一年是講一個嘟燈的 product 哦，佇新加坡食了誠濟人無去的。啥物來？嘟燈，佮是食了嘟燈了，佮是slim 嘟。哎喲，哦，食了咩數？是。會記哦，袂記哦，真正會記哦，真正一個明明星死去的。明星的 boss。哦。呀呀，所以就是樣做這個物件，了我我我會 feel 著講，喲，蠻好，等者還沒做的事。那還沒做的事。是啊，變做你 responsibility 去。你還沒，咱沒應該中。沒有蝦米 responsibility。講過就得。責任。任任。責任。責任。毋是任啦，你問聽，講毛毛菇問聽，伊伊伊老行的福建話，伊伊是 BM 的人老行的。我是潮州人來㗎。對，伊是潮州人，所以老老行的潮州人愛聽，咱嘛愛聽。老黃。老黃的啊，伊責責任。責任。啊，責任。不過這個我我我學聽下是目蝦米目的。目的。啊，目的。 tujuan。目的是 purpose。嗯，對，目的 purpose or goal。哈，OK，講著目的，所以你感覺著你欲做，就欲一個問題啊。嗯，哦，攏講來久啊？哈，攏講來久啊？死那毛毛菇。咩？做咩？你這物件講我人，嗯，你的目的啦，你是到甲欲到甲蝦米地步咧？是是感覺就講 OK 成功。我看你心就大。無大，哇！若是到甲頭一個頭一個啊，頭一個目的。頭頭一個四千個 hour，OK 啊？四千個 hour，OK OK。四千個 hour 是按怎十一未 translate 對我人喎？啊，這是講 real time 咯。我我係三千三。我差唔多夠，啊咪你按呢快就夠啊，你隻用呢一下就啊，你所以較放較快個，較遠個，較較遠個，你你過啊，你四千了啊，還是你就 start monetize 是毋是？了，還是起是你的 target 是，你就特別是 Google 特別有 set 一個 target 的嘛對。我愛倒轉去飛機。愛倒轉去飛機，啥物意思？啥物意思？我愛接倒轉 cabin。哦，你愛去做做搭飛機的呀？對。到底啥物？對，等下無明白，你是欲到底？我愛入去 cabin 去做 YouTube。哦，你人走到底飛機嘅主只？會使分。哦，是全部無相無相，不知你去做到底有關係佮飛機物件。兩个 combine。第一，我愛按好 explain 較濟 first class business class 嘅物件。哦，OK OK，無你 channel 啦。我嘅 channel 不是有 related 到伊嘅上加，應該當大禮拜食愛咖啡啦，伊個攏伊好料嘅，我捌食過咖啡 meal 啦。我唔咖啡佇飛機啦。哦，沙爹啦，OK，M A 沙爹啦。哦，沙爹捌啦，沙爹捌。沙爹 S I A 沙爹我捌食。呀！我計講，我同你講，我看我食好，因為我計成個，我心是講，哎呀，please 我個個五六千。係啦，以後都攞簽啊，嚇！你後我攞簽咯，因為我個歹勢喎，我唔敢講喎。嗱，你坐咩 class？我坐 business class 啦。 business class 會使拖的啦。我但係我咪是歹勢，你知人是 business class 先叫 business class 啊，唔是常常坐 business class。我坐 business class 所以淡薄無咩關係啊，人家成日學晒，你想欲叫你吹尻喙，我都無，淡薄成無咩關係啊。哎呀，你該拖沙爹你媽都袂叫伊吹尻喙。哎喲，特別穩定伊一部好的啥物，伊的 service，我共你講，伊的伊我就是個啉椰水的，所以樣我坐伊的 A350。A350 啊 A350對去新加坡 direct flight 到 LA 時，咪是叫做 ultra long haul 咯。 320 啊？無 350。 320飛袂到。啊，是是呢是呢是呢，350是成個 Robin Hood 的，無伊伊有一個啥隻，伊是是是 Robin Hood，Batman Robin 的，伊有一個 mask 的，可能伊有伊飛機啊，伊只頭前嘅一把一個 mask 呢，eye mask，所以我坐伊個彼個是等於是伊個 menu 無相的，知影？因為 menu 是啊，伊個 food 啊，佮伊個水佮了，伊個 drinks 佮了是 highly catered for long haul 的，是 ultra long haul 嘛。所以伊就成個予你 hydrated 你較濟，成個有個彼個叫咩啊？啊咩 electrolytes 啊，彼個水。 electrolyte 哈，會水啊，所以椰水啊，物佢有，所以我真正見你椰水就，所以我就我毋知啉到最後啊，頂我啉一櫃椰漿啉去啊。伊是罐頭出來啊，是啥物？伊是彼個，I think 是抓抓愛啊，抓愛，抓愛，袂使椰規粒椰，袂使椰。了，我嘛是解脫椰水咯。伊啊，但伊只看著我請呢吼，伊就問我欲椰水哦。然後我就講好愛，所以 instead of 我家己去問吼，我較無呢歹勢哈。所以逐擺一看著我咧，有當時伊一看著我咧吼，伊看著我請時，佢來做物件啥物吼，伊肯定家己寄來的，因為啊，哈我椰水你愛哦，哈。伊知講你著 keep hydrated。應該點你笑咩？變較水。我係人知啦，人然後按怎講？ customer service 好啦，就是。心咯，然後貼心咯。啊，就是要貼心。所以嗬，我有個 on the way 對，所以無上 flight 啊對嘅是，因就是有嘅 system 嘛，就寫到伊 customer 嘅 data，講我是靠隻椰水嘅，我就去飛機呢，因來問我是就問我愛椰水啊。講，伊人就是看人本啊，你若是入去飛機，你是上加有正濟人啊，正正 business 嘅人，還是管是坐 business class 嘅人啊，伊人較袂淡薄啊，較袂歹個大人。咩咩咩，我未聽到你講咩？人較袂歹佮伊的袂歹啊。哦，是袂歹。樣樣買插樣買插煙哈呢？伊人較無，反正特別伊看你，你看我知你會看是真正 friendly，佢真正個看面伊人講啊，這個人是好人啦，我對，actually 有一集我講，誒無，但我毋是，但我毋是 Singapore Airlines，伊是啊香港的，我佇 Cathay Pacific 的時。Cathay Pacific 是伊就走來共我講話咯，是就無來，伊無啦，during service 是無講啦，特別我欲轉我欲走了時啊，伊會講，伊講你就是你是因為我是去新加坡遐，明無？Because I think 我飛去檳城嘛，我飛去香港。香港有 direct flight 到檳城的。啊，對對，我飛 direct，特別伊毋知問我，伊意思是講你條是毋是香港的人遐？問我。我講啥物事咧？伊講。伊講你真好。哦。伊講我是香港人，我知伊講。伊講你個，伊講咧，because 你知我 already 都笑面笑面嘛，所以我無想講叫人成個學細人成個。係咪？我就覺得無咪感，我就無咪講，我就講古啊，淡薄成個，我手就欲春去係咪？欸，人人來 help 我了，我就愛你食拍講講古都知哦。特別我要緊坐飛機，first class 爽的是兩項物件啊。頭一個是，I mean 毋是 first class，business class 我捌飛過 first class，開眠床提落去睏，彼個是頭一個第一個，第二條食物件才好了。特別我當今過啊，嚇，這個 COVID-19 過啊，我毋知過，按呢 experience 無咪有啊，一定。你特別過一站啊，你對 I mean 睏過會通睏啦，特別彼個 meal 你的彼個毋知有情影響清差啊。應該是袂掛，伊攏好應該就就這個 treat 你較特別用用就 minimize 樣的 contact 啊，你就 try to 伊的 staff 㗎，你啊。 Maybe cover everything 啊，伊伊物件來是。我成日講沙爹 eight 哦。一頭好啊，十八個沙爹。欸，會使討。欸，所所所，按怎按怎會 link 個你的 channel to 這 blind in the cabin 啊？係咪 cabin？會使本。 blind in the cabin 新的 channel 啦，所以這是這是 blind 人 travel 咯。 upgrade 啦嚇，upgrade 啊。這你使做 sister channel 嘛，另外 channel。 Actually 會啊。羅邊攤啊，喂，羅邊攤啊，欸，我未曉，這這單我未曉。無無你做過事，入面是開一個事，這這一人這一 YouTuber 嘛是成日講，哦，OK go to my main channel 嚇，你是這是你的 main channel 啦，你 blind in the pop big big room 的嚇，了。另外一個就是 blind in the 飛機。 OK，會啦會啦會啦，這是 split account。OK OK 嚇。啊，blind in the 飛機咧是你個看啊，到底 cabin 的是欲做咩？Behind the scenes，啊專門頂飛機。有你個知咧，人哋你你頂到捌做過 industry 什麼就知嘛？對。所以你是欲做 travel 還是欲做飛機？particularly？飛機。飛機。OK。飛機 in the 飛飛機。 Yes。你叫我做咩？叫你做啊？只擺 in the cabin。喲，一啲聽，同一啲邊頭聽，但係我未睏過。啊！呢就是頭得到啲名稱嘅，一跳跳的。嘛，你跳。哦，OK OK OK，好啦好啦，講個這邊先啊，不必包槍哦。我是希望我有機會，不到等於是我個希望，我個個會 afford to pay business class。啊！啊！你未等到 vaccine 啊個嘢定？啊，明年就趁對嚟啦。希望希望啊希望，攏教我教教特別講，特別講拿到講佛祖媽觀音，頂去教我拜啫。啊，會使會使，嗰些，啊，會使會使會使。紅教教我耶穌念經啫。耶穌。滿金滿煙。滿金滿煙，叫你硬講個啦拜個啦。誒，搞了起。欸，馬仔有這個只。咩？ Solar eclipse。我馬仔啊？啊，馬仔有。馬來西亞。印度啊。馬來西亞冇啊？China 啊，馬來西亞毋知一點聲啱無？啊，馬來西亞冇。All the way to Middle East 啊呢？Full 啦，complete 啊。 Solar eclipse。哦。真正濟人會看到，印度、China 係咪啦？哦，那個 outdoor activity 嗬，咁樣佢會使 social distance，佢會使做㗎啦。望望看 directly into 啊，誒，last time 你你你我 last 啊，that was what 2 years ago 啊？嚇，對，2017。 2017 3 years ago 啦。誒，喂，你去看？你還是有啊？我人我人會這邊看到淡薄。 Kansas City 有 almost like 90% and 款。嚇對啊，Amer United States 會看到。伊個伊個我會記啊，伊之後個了去燒個了。係，伊之後個了對數啊。個了大單單單啊！誒，這個 eerie 本啊，看成個成個成個一怪款呢。冇關事啊，紅險餓去啦。伊紅係紅險餓嗬。你伊無伊穩定一步，就是伊嗬，你 feel 到個了物件是較冷起來啦，你啊是，對。你陪個了 feel 到是較冷起來喎。哈。嗯，鬼來了。哈，你一個一真奇怪，一個光，但係個暗嘅感覺咋？無，伊係嘛，成家是地鵝管炸掉咯。係你係你，只個咧就袂對厝啊。suddenly 來愛對厝，是不是？嗯。他媽是話會根本未食物件，所以袂記啊，老人就是係物件？袂記啊，講啊。問一個咩人講啊？講個你估。啊，如果1點鐘54分啊，特別袂記咱咱差不多落三出呢，咱是落較長就無咯。無幾個數啊，頭一道。哇！但佢只講講個無講是講。啊，無別緊煞。OK，講個這邊先啊，感謝毛毛菇啦，毛毛菇嘅誒誒，這電台咧就是 YouTube 嘅 youtube.com/blindinthekitchen，等我看是毋是？我去 check 看。對。 youtube.com/blindinthekitchen 了啊，啊是你是就 search 本會啦，search blind in the kitchen 就佇 YouTube 本會。Then 啊，會記去 subscribe，subscribe 我看過了，你莫看過了，阮放還放了。耶，感謝。毋是 blind in the big room 咩？blind 彼是廚房。廚房。 youtube.com/blindinthekitchen 哇，好料咯，下班啊！哦，都本是愛感謝檳城福建阿 John。係啦，無啦，講是你家己做的啦，個了這是。不不不不不不，你予我當阿 John。啊，我會啦，到開始你淡薄啦，OK 啦，我想我我是我是你的古代的幫鼓。啊，對對對對。對，我是予你我予你幫鼓，所以你搭去古代時較用單哈呢。對，這時候你予我搭，就下去，yes。誒，好啦，你行來啊。啊，OK，感謝各位聽眾，下禮拜再見啦。這禮拜特別今日就是咱的啊啊啊毛毛菇啦，了個半鹹甜啦，個酸半酸鹹鹹鹹酸甜。講一條劇。你叫我頭頭時就是 confuse，直直叫你半鹹。係啦，依家依咯，挪蘭咯。那當機實袂曉叫鹹酸甜，識叫半鹹甜。毛毛菇啦，鹹酸甜啦，半鹹甜，英國中古靈精困去啊，四兩邊一邊去睇得出。了個有香菇加啊，哦，豬鼻，哦，豬鼻，個裝走去啊無？啊，日本仔日本仔是來聽的。OK，感謝，拜。哎呀，等我袂記講。YouTube，等陣等陣未記講 YouTube 啊，YouTube 的話，哎呦死，等陣等陣等陣變咧，哎呦我亂去啊，我是都無想嘅是這個，等陣到底這邊的話嚇啊，頂面這邊會看咱的 YouTube。是得講，啊頂一禮拜未記看，比如說就頂但，你這邊願意看，第一 subscribe 一下，subscribe 嗰時第一整就一對通知你啦，肯話千幾人呢。琴日 subscribe，去撳毛毛菇鬥過，你一時下 OK 拜，按怎撳按怎撳，這邊啊 stop recording，OK 感謝邊個好見 stop recording，按怎啊？怎麼咱放個歌？按怎按怎了？個放個知道？